心里你遐爱做个计，拢啥拢出卖，个心底个么？问你嘞，多只人内马巴是那阿托阿因哈上个因讲那个耶稣阿拜比的，耶稣因顺从你嘞，顺从你从安德罗因昂天那伊么人阿吉鲁阿吉阿的，多只人那马叫内马巴红白呀，不像那巴那伊特别嘞，伊双的安隆索那林都伊阿是伊，都阿不那只样的哦，巴那的阿是那边。Agil kita lagi manin, pasian tapa na hitap kile, hiswang te anum suading yang tuha kay tu piyan, tulay ay mga kending ile, hilaya zet na pin, zet na number one, zet na number two na materialism, isaya, materialism mo, abang simsum ile, ay isong in Jesus na isang to suma, anum meto mite nung talawa, pasian yen kaya tu meto nung taso hi siin, tigyan hilawa hiyam sinagong hi. Tua siang in doi mang pa in kam lak pan in Jerusalem tua Jesus pai kia. Biakin kum zang asam pin muna akakok ikin siang in pasian. Tapa tak kat nahi le lai siang tong sua. Pasian in nana hong tiem ding in avan tumite hong so ding ii. Na kia te le suang akita kabel na ding in ba tumite na put aku tuto. Nang hong tong ding ii ci na kia lahi manin. Hilai pan in tuak sukin aci ii. Jesus in lai siang tong ma. Na tau pa pasien na si ke yin sin gen ni lo hi yam sin a dong hi biakin kum sa pa din amu la ka to i che pasien ta pa ta ka na hi le lai sang do suma pasien na hong kem din hi ti la ya a se et na ani na pe philosopher ten na popular level a utilitarianism a chi te mi khat pe pe ei khat tuam na ding a de na yo siam ya em ông phật còn biết chuyện đệ ít chuyện đệ không ít đi mà xong ngày xong rồi ít nể thể điểm ít phật còn biết đệ thể điểm đệ ngày mốt yếu đi thì đệ sẽ phát hiện bên rằng muốn thế này là tua giật đi mà phát hiện à gì là gì à cùng là cái là tua sẽ nhìn đổi bằng qua im mua sắm mà khác là gì su phải đi tua để chúng cùng đi gặp thêm điều này ao là thế nào là kinh doanh cái máy ở cùng im cái hôm bia lệ gì thì cái kinh doanh đang mà cũng là công việc gì cái gì gì suy satano tại kia im lại xem thôi mình là tốt quá phát hiện biết gì im đó mà là biết xem mình chỉ là cái gì em chỉ im à đúng thế tôi qua đi lại xem tôi xem nhưng mà khác sẽ tại vì mặt phẳng cái này em tôi xem rồi bác có phải kia bạn cũng đi đi hôm bay gì suy hồ im anh là bác cũng hi zet na pun na pen han na pen bangai ta ka chi materialism ani na pen utilitarianism athum na pen hedonism hedonism ni chi chang leitung nok sak na ti te nok sak na ni te pet ja na mo ti teng ka gen suk sam sam ni la to chang ni la zo ni ni ha doi man pa ta pa se suk yang mong pai ni song ni suk an mo tim tui mo ti na au ki agil chang akane ang lai ka tin zet se le na thấy đi đôi mắt ba năm sẽ đi ngả ông bay chia là na hát bảo mà lại các ông sẽ phải lâu đi ai hát là in suma bằng tiếng mông tung mô na mông khăm na khát mô mông chiam tua bê là đi ngả sẽ na ông tung mô mà mà sẽ mô a sẽ đi ngả đôi mắt ba ông bay chia này na ba xem ta ba này đặc biệt đấy khi xuống tung tế ăn đúng xuống sạch kim a kia nó kêu materialism na văn hóa về cái định là họ anh lệ bù lệ mẹ cái tổ mỹ tiên nông ta là bà và xem tiền bất ông bay cầm mở tổ mỹ tiên nông ta thì chỉ tiền mang yên đi à thì lấy công văn tình về cái ổn ổn luôn là very materialistic y phan gặp tiền gì à xong lại xuống điều gì y mi xuống tiền gì à xong lại xuống điều gì materialistic nông sổ đàn lấy công na thì y là na định này nông sổ đàn bằng tiếng học biết xong là xem tiếng học thì số ra đấy văn cũng là không được cũng là ngã là điểm chi về kem được không lấy nguồn đó bắt cái bồi nguồn à không được khô phục tính sản phẩm là tôi biết luôn là ông đi nhau mà chi cái văn đúng đúng gold is it mission is it bên mấy điều phải điểm hạt à mắm thắng điểm hạt à tồn cũng mắm thắng điểm hạt à mắm thắng sang vô cải kiến đi chi mission sa den sorry sorry kilo mo le missionary in kwani va tu na ka mo ko ni very materialistic e be pasi at gen na van na ka tek tek pat ko
ที่เป็นไอ้กินฟ้าละดีนั่งบันที่เป็นโบนี่ก็ไฟมีหิงเตะอันนี้เบียดเบียดกันตลอดภาษาเบียงก็ลงไปต่ำมันกันลงใต้มุ่งที่ป้าเต็มภาษาต่ำมันละสามโลนะสองใต้เสียสีเอไฟนิสิมยินฮีเลยตัวงอโอตั้งปีใจก็ว่าจากเต็มฐานเห็นสักที่เสียละนุ่มปีน่าฟ้าเนมก็เป็นสุนัขของเต้นใช่ไหมหมอเลยตัวนี้สิมี voices ตัวตัวก็สาอากระลุงสิมาตัวตัวของกี่เย็นนะตัวที่ลุงท่านเลี้ยงสักที่เดียวไอ้สิมีนั่งหูปีน่าโอมาคุ้มเป็นนี่สิมในสิมีจันทร์วามิพัศยันโอจันทร์เลี้ยงจีพัศยันกำมาตัวลุงตาเลี้ยงจีเลยตุ้งอีเด็กน่าส่งอักริบเป็นเลยตุ้งวันที่อีเด็กวันน่ะอักริบเป็นตัวเองละลูสักละเทเทมอะลังตั้งแต่อเมริกันนี่จิ้มเตะเก่งบางจีบังก็เตะเก่งไอ้ฮันก็เสียงโอซาเลียวจีเลยตุ้งโตอีเต็มสกอตนาเป็นเลยตุ้งอีมที่ตั้งว่าตัวของเนยเก่งมีพลังสัตว์ตรงนี้ไอ้กิ่งสุดเต็มเป็นตุ้งเนยเก่งตะเลงส่งก็เสียงโอ้ยสักเทปันน่าส่งที่สักเองโน่นก็มีเทรสปันอีเนยส่งอีเนยส่งพมอส่งที่สักเองโน่นเลยก็ลังตั้งมีตัวส่งกิตติอาส่งโน่นก็เสียงโอ้ยสักเทปันก็ตัวเป็นอสุอัตอาควาดันอนบดามีเอาเลยตุลาเชนินับปังตะกี้เด็มตะเลยสิเอ้ยเอาออกมาที่เอาไม่ยินดีอะไรสวักตะตะกาเอ้ยไปไปอะที่ไปเลยตัวป้าตัวตัวป้าโอ้ยสายังอันนี้เด็กตัวมีเดนุ่มตะลอพัศยันกำมาตะนุ่มตาหิจิอันนี้นับเป็นยูทิลิเทเรียนิซิมฟิโลโซฟีตักตะกาเป็นยูทิลิเทเรียนเป็นThe greatest good for the greatest number of people here. I want to talk about the popular level of the Indian people. Now, how do you think? Now, how much is it? You are a bit of a thing. Now, how much is it? You are a bit of a thing. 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 You are a bit of a thing.心那的路边开那几那边呐，那爱有的其实那路边开那几边呐，阿多路其实那路边开那边金属路的金属路的几那边那旁边样子，那不会那顶边阿边那地面呐，不显那边那什么什么这样子，那不会那顶边阿边那地面呐，那打的会那地那一般会的那地面不显那什么呀，阿妈。能都幾好老天啫，你話好細定係哪邊啊？不是人阿生點啊？坐呢啲字書嘅，來玩開。因從不是人阿生了得啲嘢翻嚟。因關特當所得啲嘢得咁不是人阿生嘅嘢得翻嚟。哎，佢哋啲方啊，能我唔能問啊？甲我唔變。มุ่งหน้าคุ้มตัวขัดต่อสังมันผสมต้องพัฒนาที่คนหนุ่มสักทีเดียวลาเตสองบุกเลยทุกว่าเกณฑ์ตัวทุกเงียนตักตักงามไหลโลเงียนตักตักที่เหม่งเสียทุกก็เงียนเปลี่ยนต้องพอเดฟิตบางอย่างนะเดฟิตที่บางสิ่งสิ่งนักอีดนับเป็นมุ่งตักน่าสังมันผสมอีจีเกณฑ์เดฟิตที่พัศยันไอ้ตระหนักอีจงกิสไหลโลเดบิตินายตันนี้ดินตัวเดบิตลาเป็นกลาสวาเตตะเลจิกอุดะตัวปานงงีเซมสักเดตัวลาก็สักจอมนั่นนี่นะสิเดที่ไหนตุ้มอ่ะนัวไอสักจอมเดน่าคำเดอิงงนั่นดินตันโมอิซุงงนั่นดินตันคอร์รัปชันปนิกิเดนั่นดินตันโมเป็นอาภัสยันเดคายตันมีฟาสโซนั่นดินตันเป็นอาภัสยันเดคายตันไอ้เกิดอะมาที่คนโนบิตะมาแม่สุขวิมามาเนี่ยพัศยันอาซังเตยิฟายาไอ้เกิดพัศยันลองอับราฮัมบังกับพัศยันตลอดตายเลยแม่สุขวิมามาเนี่ยอาทุมนับเป็นอะทุมนับเป็นฮีเดนิซิมที่เลยตุ้งเข้มเปียกเอ็นที่เลยตุ้งลบสังกัดเองเอ็นเซซูของเป็นฮีเดนิซิสเท่านั้นอาตาไว้มาบอกเป็นจีเกจสตรีตันี่นะความเกินยันสิ meaninglessness comes not from weary of pain it comes from weary of pleasures
นุ่มตอนไม่เขียนตอนนี้หนูสับตักตักนั่นเป็นเกณฑ์ในนาฮักสักนาตั้งทอดมันไม่หลงไปหรอกหนูสับนาเองอีกตอนดิ้นเดียมกิจเจ้าตัวเองอีลุงตั้งดิ้นโซโล่ยี่สิบเท็กกิจเจ้าเขียนตอนนี้หนูก็ตักตักเป็นหลงไปยี่สิบไหมวะถ้าด่าไว้ว่ามาออสการ์ไวล์กิจโนเบลเดียร์เดียร์ฟ้า The Picture of Dorian Gray เดียร์ฟ้าตัวซิมเดียร์กิจนัสยานี่ไว้กำมัลซักอาเซียนไหนวะโนเบลอีสิเฟรนช์เดย์ออสการ์ว่าดิ้นอามาเป็นฮีเดนอีสินะเซ็กซ์ดิบนู่นเองตัวอมโป้ภาษาตัวอมโป้อามานู่นเองก็ร้องพูดถึงภาษาตัวอมโป้ดีไอ้ยังอุ้งเดียงทักดิ้งเจ้าอุ้งเดียงทักอ่ะสีดิ้งเจ้าอ่ะอันบัวส่งอ่ะไอพี่ต้องอันเดียดิ้งอันเดียดเจ้าอันตาไว้มาแบบเป็นจบลายเสียงรูปปั้นตีงอผิดคำน้องข้าดิ้งนกสับเทนตัวป่ะออสการ์ว่าจะอ่ะsex le pleasure of the world of sana the world on ken te chi te din sa ta wa on pa pe ni a si din cha la amo so nga din a zo gen te na to ki din so la sian ko mon te mo ke la na na i te sia me ka gen a po tha ban nu wa sa a wa te ha a so nga nu wa na sa lo chi na i te ma ka te gen te a tu a si a ye ma si australia si tu la vi se ka ra si international issue si en ka tu a ma pe hollywood ta gay male prostitute de de nu mai în zonă le lei tei pasau de zonă le lei tei celebrity este la tei zonă ki amara testimonia de de ni ta im da tun sian in khat le lei ka lu na mun le ka tho na mun lu na ki bong lo tei hi che le wa koi ji bong ji ko la hi pa ni ting tung ka ya chi te yo ai han ka the pen ni ta in ka chi sian ni na ka lu na tu ma ka tu ina เมื่อวันเป็นเป็นนักสิทธิ์เกี่ยวกับเซ็กส์กันในเหตุการณ์สองตุลาคมตุลาคมคืนเกี่ยงเลยเกี่ยงก็ที่เห็นนี่นะกิจตะกินก็ที่กิจมีนุ่งเงินตาลาเบลเล็กกับเป็นคู่กับไปเจ้าหนุ่มสมามาดิ้งงบังไอ้ห้องเกี่ยงนี่สิมันเกี่ยงเลยเกี่ยงนี่กิจตะกินก็ที่กิจเลยตุ่งงบสมาโตเจ็บหนามอ่ะไอ้ส่วนตัวบังงบเดียวไอ้คนพ่อมาประสิทธิ์ใจสนาเลยตุ้งงบสนาเดียวเดียวฟูลฟิลเมนต์ตัดตัดประสิทธิ์สูงแล้ววางเอาไว้แล้วออกัสตินตัวมันอ่ะเซ็กซ์ดิ้งตั้งตัดมาออกัสตินคนเดียวทักแจ้งความเย็นยังสิ Lord our hearts are restless until they find their rest in thee เซ็กซ์ดิ้งอันนู้นคุ้มส่งเลยส่งมาเพียงแค่ในดินทุ่งเงี้ยอวบลายปิลลอยเจ้าคริสเตียนเดทุสิมเมตโนอุดปังวางเอาเรตอร์เซมีลายมิลานบัวมีเป่าดิ้งเสียกับเวอร์มโนเดนของเราเป่าดิ้งเสียเอาหิวก็ว่าเป็นองค์เพียงทักเสียงตัวป้ากลุ่มตั้งหุนั่งสมาอมเสียงกระดิ่งโตตามที่ยินเฮเดนิซิมขัดนาเป็นเมเทอริลิซิมอันนี้นาเป็นยูทิลิเทอริซิมอัตุมนาเป็นเฮเดนิซิมมิเชลฟิชโก้กิจฟิลโซเฟอร์ตันลิฟต์ดับบาวเดอริสจิตองค์เย็นเขมาซาเป็นยังฮัทเวย์สังกับบีบีซีเต้ยังอ่ะเอ็มิสมาลาฮัทลมล้วงลมขังกีดังตาจีฮัทตรงนี้เด็ดมากอันที่ลมล้วงเกี่ยขังกีดังตาจีนะฮัทตรงนี้เด็ดตัวเป็นบีบีซีสังกับบีบีซีเต้ยสมาคงจะเจอสักคราวเลยอยากกินฮัทตั้งความเป็นสุนันท์ในระยะมันเกณฑ์มิเชลฟิชโกย์นะLive without boundaries, chỉ cầm một fresh để nung coi khi ấy. Cầm như thế nào để nung tao là chi? Tua mắt bao nhiêu năm lâu tiên tua ai nhá? 1960s in sexual revolution là gì chứ cái này? Cầm như thế nào nung tao à? Sexual revolution đúng không mà? Vietnam War phong tỏa bằng phong tỏa sexual revolution đúng không mà? Ai không biết sao tin có ác sĩ liên quan HIV về à? Lúc đó tôi mà post tất cả bom thì về à? Ai liên quan bị cái số áp bách kiểm thì ngon lâu.นี่ดังนั้นที่ภาษาลวยใช่ไหมอาหมาน้องสาวที่มีเป็นกันลุงตายใช่ไหมอาหมาอาเกี่ยมดิ้งซ่องเองหรือเปล่าไอ้ใจวีเอ็กซ์โซซิดีงาฟองคิวเกี่ยวกับอ้อมไหลตะกี้นะนี่คือดับบังเดอร์ริสจิมังไหลยังจีบได้ไปกันหมดแล้วกำยี่นี่เลยลุงตายนั่นจิมังไหลเราเราเราคำกินังตาจีมองที่เที่ยวเลยอาพวกเป็นภาษาเดียร์อาพวกเป็นสังกัมมุ่ยเดียร์อาสังกัมมุ่ยเป็นนี้ขัดิน
มาเห็นละมุมบ่ายละเซ็กซ์ทราฟฟิกิ่งเซ็นเตอร์เรดไลน์ดิสทริกต์สวอปเล็กลงเมื่อคนเขาคิดตั้งแต่สิ่งเดียวสิ่งเดียวสมจนน่าอธิโลมละวันนี้ก็อัมสเตอร์ดัมผมว่ากลาสบ็อกซ์สวอปที่สวอปวัดต่างหูมีแต่ที่สังเกตุไม่ปัดผมกินเลยอาสวอปที่เจ้าก็ต้องเล่นที่สมจนได้เป็นต้องเก่งที่ผมกินผมจะดีมั้งลงละวันละความคิดตั้งแต่ที่สิ่งเดียวสิ่งเดียวแกนมาเก่งในคุณหมอสักลาโต้ฮีเดนิซิตโต้ตัวเยซูจงนักเสียตาอามันตัวกวนบังสิโดงยำสิเดชเซตาโลตายแค่หลายเซนทวินาตัวป้ามาเสียนเบกเบียนละอามันนาเบกเซนสิโดยยำสิเดโรฮีเซตาโลตัวป้าสุ่มเบกหนกสักดีจิตหลายเซนทวินเย็นที่โดยยำก็เกี่ยงคนยิ่งไปเฮียสิตัวกวนเซตาเนี่ยมันเสียดีมั้งแต่เซตาเป็นทับเบรทุกที่บอลลอนยังเนี่ยอาหาตาหาตาเป็นของอัตโนมัติ I am them sly box in the ocean resist the devil and he will flee from you โดยมังปันเนียลินอามันนางองตายสันดีจีไอ้ยังนี่เราก็เด็กบางมาส่งเด็กคนไหนส่งอะไรดีกันตัวเจ้าหนึ่งโดยมังปันไปเกี่ยวอาบานตรงมีที่ห้องไปนี่ใส่สู้หุ่นอันนั้นบาปุ่ยเจนนาระตัวเจ้าตัวทิ้งเด็กขี้หันตัวรินไหลพักกับเจนนาระตัวเจ้าลงคำเกี่ยมนับปุ๊บนั่นต้องโซโล่ดิ้งเสียนับเปอร์เซ็นต์รูปล็อกสักโลดีสิบก็อารมณ์มันมาเสียนั่นต้องโซโล่เซียนฟังตรงนี้เป็นนกเตียงเราไม่ดีกันตัวปลาหกสักนะตัวปลาสักหกสักนะเป็นนี่ด้านไหนก็มีเย็นเองเกี่ยวกันละอาทิตย์เดียวกันวะเสียนั่นก็ละเปอร์เซ็นต์สักหกสักนะอินมองอาทิตย์ก็พอข้างหน้าที่มีนะตัวไหนก็ไหนก็โดนเสียนั่นตัวไหนก็ตัวอีกทีนะว่าขนาดนี้มาละเซนนะฝรั่งเศสยังมาต้องไล่ตะกุก็ยังไปดิ้งก็ยังมาดิ้งก็เต็มโลกไล่ตะกุไอ้ขนาดนี้มา to watch diversion and wood อาชีพอะไรนะทำไมลำกันนี่ว่ากันที่ดิจิทัลสร้างกันที่ดีลำกันอะไรที่ไล่ตะกุไอ้ขนาดนี้ไงสมตุไล่ตะกุเซนนะเป็นดงสูงเร็วจริงตัวคิดเชียงตัวป้าเจสุกยังฝันตรงนี้เตะไปอันละบาทคนละตัวป้าเนี่ยนะอัพยาบาทก็จริงมั้งเสียผมพัฒนาเนี่ยนะตัวองค์สัตว์ดีมาละเมียนนะทักโตอามาสมัยนั้นตอนนั้นองค์สังสรรค์นี้ตัวปั้นอีเวกินาตุปาองค์เตตาเฮนมันก็เลย